ค่ะพ่อแม่พี่น้องชาวไทยตัวโลกปุ่นนี้มื้อนี้ข่อยมาคุยเจสสิก้ามาเฮ็ดวิดีโอเบิ่งหน้าบูดว่าเป็นตูดไก่ตูดไก่เนี่ยไปปิ้งกินได้นะแต่ตูดคนนี่กินไม่ได้นะเนี่ย What you doing เจสสิก้า do something อะไรเนี่ยเหตุการณ์บ้านพี่น้องเหตุการณ์บ้านฟังเพลงไปนำติมันสิเข้าใจติหน้าก็บูดแท้ Hello สวัสดีค่ะหน่อยสวยสวัสดีค่ะก็ตาเหลือกเธอลูก why you are not state what's your state แก่งจิกยาไปนอนก็ไม่แก่งจิสิกาท่านผู้ชมคิดถึงท่านผู้ชมไหมโอเค so when you wanna sing your song on the weekend it's weekend 2 weekend already on this weekend on this พรุ่งนี้จะไปไหนพรุ่งนี้จะไปเล่นกีฬาเหรอ Yeah, I've got rounders and then on Friday we're gonna go roller skating. Ooh, ถ่ายรูปมาให้ดูด้วยนะ Maybe. Nanny won't let me probably. She'll tell me to put my phone away. She doesn't let me have my phone out. Anyway, and we're doing stuff, so. กันบ้านอะไร What homework about? I don't know. น่าบูดป่ะพี่หนอI don't know what my English is. Hmm? Nothing. Sir, see my tone. When is mommy? We went to the charity shop when we went to order. Ooh, sweet. Ji baht. Ja baht. I can't remember. 3 pound? 3 pound? Something like that. Yeah, it was 3 pounds.Who is it? คือฝ่าวแท้มานี่มาใส่ฮัลโหลท่านผู้ชมหน่อยอู้เขาใส่เสื้องามแต่สิใส่นอนใส่นอนทำไมใส่เสื้องามแต่มาบึ้งเบิ้งสวัสดีครับสวัสดีครับใส่เสื้อก่อนสวัสดีครับไม่เห็นพูดไทยก่อนเดี๋ยวไม่เอาให้สปีกไทยฟอสมาเดี๋ยวบอกก่อนเลยรอบสปิกไทยก่อนสปิกไทยว่าอะไรพูดว่าไงของเจสการฮุกว่าเป็นดงเสือ What is that? Is that? Oh yes. So Mashi look real, sort of. What is that? If you look at it straight away, that one's really good.If you look at it from far away. Okay. Okay. Matthew, what are you doing? Let's game. I'm going to put it on the screen. What is it? Oh. I make before it's a lot. I keep click. I mean, look how many coins I have now. Where? Show me. I got less. Where? Oh, it's more money. You're not tired, your hand? No. When you're sleeping, maybe when you close your eye and you do like that, what you think? Hmm. ม้วนแห้งบ่ลูกโอ้ยจักสิก็เฮ็ดเป็นเนาะสู่จักสิก็ม้วนเนาะสู่สนุกกะลูกม้วนแห้งแค่นี้ก็ม้วนแห้งแม่ว่าเกมคนปัญญาอ่อนนะเนี่ย It's a silly people to do play game like that. What you thinkเจสสิก้าไม่จริงไม่ได้ทำอะไรเลยดูจิ้มอย่างเดียวไม่แฮแค่นอตติ้งนี่ติ่งออกเนสันซาชิปเออดู what about rock star time table rock star you not packed it yet try ดูซิมัน you have 5 minutes left what do you mean it mean you not have time left no I do huh oh my god ไม่ทิ้งคิวมีไม่ทิวยามันเจ็บด้วยนี่ I can't even concentrate I haven't done anything okay so you've been in here okay say bye bye สวัสดีค่ะเร็วสวัสดีค่ะเร็วเร็ว Leave Matthew out for okay no go away จะมีใส่สวัสดีค่ะสวัสดีค่ะป่ะสวัสดีค่ะ bye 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 I bye bye.
Why? เต้นให้ดูหน่อยสวยๆ No, it's bad. แบดตรงไหนสวยเต้นเหมือนอะไรนะเออ What is that? แอบเบิ้งผู้บ่าวพี่น้องผู้บ่าวไผนี่คือหล่อแต่ผู้บ่าวหนองม่อหน้าตัวนี่ใช่ไหมมันไม่เที่ยวบ่ค่อยสบายเป็นไงพี่น้องกลับมาตาอันกลับมาตาเที่ยวก็ไม่ยาสวิมมิ่งกันนะไปว่ายน้ำไหลแหล่เบิดเป็นวัดเสียงแหบเสียงแห่งมืออื่นก็สิไปเตะฟุตบอลวันศุกร์ก็สิไปเตะฟุตบอลนี่พี่น้องเป็นนักบอลเป็นนักกีฬาโรงเรียนเนี่ยธรรมดาเลยนี่แม่นบ่ฮำแม่นบ่ฮำตรงว่าจะเพลงหนาวเด่นอันใหม่บ่ลูกอู้ตัวนี้เอ็นเทสติ้งหรือเปล่าจิ้มเหมือนเดิมเหรอจิ้มคือเก่าไอ้คลิปอยู่5 minutes and we have to go sleep okay why not หืมโอ้เดี๋ยวเมกมึงท้านอนไปหน่อยช่าช่าฮ่า surrounded do not talk to meYeah, but I like... You talk to me today. What are you doing? Oh, that's a lot of damage. Let him lie. Why are you calling shooting food? Matthew, will you kill people or what? No, it's only tanks. You sure? It's just tanks. You don't actually tell. You sure? There's no one inside.Make sure you're not bad heart then. Kill people. I got a person. I got a tank. Where? Whoa! I do so many shots. What you? I am gonna destroy. มาทำ table lock star ให้แม่ดูหน่อยเร็ว If you ทำ table lock star เดี๋ยวแม่จะไป go away เลยลูกเร็วๆ Yes. Woo. No. I don't actually care. Hmm? What? I don't care that you're here. You don't care? How you say that? That you're here. You sure? You sure? No, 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 no. พี่ไผสนใจเขาเลยพี่น้องใครๆก็ไม่รักบ้างเนี่ยเขาก็สนใจตอนเจสิก้ากับข้าแต่เหตุการณ์บาดอยู่ไม่สนใจแม่เลยไม่เที่ยวกับข้าแต่เล่นเกมไม่ใครๆก็ไม่รักพี่น้องเห็นบ่So how long will you get a shot on me? Hmm? Hmm? Got him. What? Where is he? Yeah, I'm going to have a bow. Ta to to, cha wai chai lai ka. Paak noi noi, cha wai chai lai ka. Smile gone. Put Thai gone. Speak Thai first.You speak Thai first. สวัสดีค่ะพูดอย่างอื่นไม่เป็นเหรอพูดอย่างอื่นได้ไหมขอบคุณครับหรือเป็นหรือเปล่าขอบคุณครับแปลว่าอะไรหูแปลว่าอะไรหูแปลว่าอะไรติหูแปลว่าอะไรเนี่ยหูนี่หูแปลว่าอะไรThis is a tiny tank. Tiny tank, but what? And the tank can't be noy. It's not a game. It's just my tank's small. It's not a game, but it's not a game. No, it's a small. It's a small thing. Small thing, but what? Small tank. But what? Small thing, but what? Can't be noy. Small tank, but what? The tank can't be noy. Snipe him. Get a clear snipe. พูดดังๆหน่อยจะแปลให้ท่านผู้ชมฟัง Snipe him. Huh?Got a shot on him. โอ้ยจมูกโด่งไหมเนี่ยดูสิว่าจมูกก็โด่งอย่างนี้เนี่ยจมูกโด่งไหมเนี่ยมีขี้มังวันด้วย Got him. ไหนไปดูสิเบียร์เราจะพานอนแล้วนะ
ถ้ามาแอบเบิ่งเด็กหน่อยพี่น้องท่านผู้ชมมาบ่เห็นเด็กหน่อยบ่เห็นเด็กหน่อยหลายหมื่นแล้วว่าสังคมกันเลยอันผ้ามาไทยวิดีโอเด็กหน่อยซื้อๆเด็กพี่น้องI'm still...ถ้ามาเบิ่งเล็กหน่อยจะซื้อถ้าผู้ใดบ่มักก็ขามไปได้พี่น้องถ้ามาแกงเล็กหน่อยอะไรไหนพูดไทยให้ฟังหน่อยพูดไทยให้ฟังหน่อยห้ามพูดไม่เพาะนะStop shooting me. I'm trapped. I keep. He's gonna shoot me in one shot. No, I'm trapped. No. No one do help. I'm so bad. สามนี่ล่ะพี่น้องเจอกันคลิปหน้ามีอย่างดีๆสวยๆงามๆสิมาบอกให้ฟังเนาะค่ะเนาะสวัสดีค่ะสวัสดีครับก่อนเราจะไปนะสวัสดีครับ